좋다. 올라왔다 올라왔다. 저기 드론 있어? 1부 끝났나? 방금 2부였지. 돼지 저거 여기까지. 크게 하고 끝나고 크게 하고 끝난 거야? 레이저랑 같이 오는 거. 나이스. 다리 조명까지 신경 쓰고.
그래 한 3번 내려갈 거야? 근데 계속 터치. 잔상이나 좀 살릴 수 있겠지. 코트에 있던 영상들 했겠다면 카드에 있는 거? 이거 뭐 있었다. 재작년은 좀 잘했던 것 같아. 되게 괜찮았어. 쏜다. 신랑방식은 똑같은데 상하게 줬다는. 이렇게 보면 똑같으니까 메시아 바로네?
뭔데 저? 빨리 사자. 이거 예쁘다. 와, 어렵다잉. 생각보다 높게 터지는데? 딸려. 저건 뭐야? 생각도 어렵겠는데.
너무 왜 이렇게 지금 수학을 해보니까 오빠 내리죠. 내리죠. 나한테 우와. 저기 나와. 너무 찢었어요? 와, 저기 찍었어요. 대박. 저기 나오냐고. 아 이거 타이거 아니 괜찮? 우와. 됐어. 부들부들. 와, 올라가. 아 너무 재밌어 이제 또할 것 같아 우리 소리 안 나면 끝나는 거야. 저 L이 안 나왔어요 또 해?
살릴 수 있어. 여기가 제일 좋구만. 아니 카페가 아니고 지금 나 끼면 원래 카페. 10분 남았지. 이거 빠져. 정말 맞긴 해. 그거 같이 찍으니까. 빠져야 되는데 이거 빠지고 아니 이거 가면 안 돼.
제조 생길 것 같은데. 레이저 같은데? 바쁜 일상 여기인데? 조금 더 먹이. 좀 뭐야? 그냥 이런. 와.